뭐야? 다들 앉아? 어디 가는 거야? 마크 아니, 어디 가? 어디가? 마크 어디 가고 있어? 아니 우리 그냥 드라이브 나왔지. 오랜만에 뭐. 지금 NCT 가는 중이거든. 우리도 지금 드라이브 가고 있거든. NCT 가는 아 중이야. 그래? 아, 아니 오늘 다들 오늘 좀 얼굴 괜찮네 오늘. 아, 그래? 신경 좀 썼어 오늘. 나 메이크업 안 했어. 신경 좀 왜 썼어. 근데 잠깐 이거 라이브 방송 이거 3명도 되나? 아 안 되네. 아예 안 되네. 아 이따 뭐해? 아무튼 나 오늘 사실 제가 여기 지금 눈이 좀 충혈됐어요. 보여? 보이지? 보이지? 클로즈업해서 보이- 보여줘. 잘 안 보여. 아, 안 보여? 아, 아무튼 충혈이 됐는데 오늘 사실 나 도현이랑 드라이브하고 그 뭐 무대 산옥하기로 했거든? 아, 진짜? 무대 산옥하기로 했는데 팬들이 내 충혈된 눈 보고 놀랄까봐 미리 얘기하러 왔어. 아, 열심히 해. 로테이션이야 그리고. 뭐야? 이따 응원 갈게, 응원. 알겠어. 산옥, 이따. 산옥대 응원하러 와줘. 알았어. 곧 도착한 것 같아. 나를